บิ่งเด้อเพื่อนๆ อันนี้มันคือต้นกระถินหวานเลยจ้ะ มันมีอันนั้นคือกันเลยจ้ะ นี่ มีหนวดใบคือกันหมดเลย ดอกมันจะมาคือ ดอกเท่านั้นที่ต่าง นอกนั้นคือกันหมดเลยจ้ะ มันสิขึ้นนำกันจ้ะ นี่ คือกันหมดเลยนี่ มันสิเป็นมือๆ จังซี้เนาะ เออ นี่ มันเป็นหนวด ใบก็คือกันนั่นแหละ ยอดก็คือกันหมดเลย แล้วขึ้นนำกันเด้อจ้ะนี่ มันมักสิขึ้นนำกันนั่นเด้นั่น เบิ่งสิถ่ายต้นกระถินหวานให้เบิ่ง อันนี้ต้นเพื่อนมัน เขาเอิ้นว่าหยังเกาะ เขาเอิ้นว่าแฝดมันน่ะจ้ะ แล้วก็มันสิมักขึ้นใกล้ๆ กัน แล้วก็สิถ่ายกระถินหวานให้เบิ่งเด้อจ้ะเพื่อนๆ นี่เด้เนี่ยมันขึ้นนำกันนี่ มานี่มันก็เป็นกระถินหวาน นี่ใบมันก็คือกันเลยจ้ะ เบิ่งเด้อนี่ นี่ใบมันก็คือกัน มันก็มีหนวดคือกันนี่เด้ นี่มีหนวดคือกันหม่องปลายเนี่ย ก้านมันน่ะ คือกันหมดเลย แต่ว่าดอกบ่คือกันเนาะ เห็นบ่ ผู้ใดเก็บบ่เป็นจังสิต้องเบิ่งดอกมัน เพิ่นว่า คนที่เขาเก็บมาก่อนเขาบอกว่าให้เบิ่งดอก เพราะว่าใบมันเบิ่งบ่ออก อุ้ย มันในเพื่อนๆ เบิ่งไกลๆ นี่ย่างดิ่งมาเลย ว่าตั้งแต่กระถินหวาน พอมาใกล้ๆ แล้วมันบ่แม่น เบิ่ง มันหลาย พุ้นน่ะ ไปฮอดพุ้นน่ะ พุ้น พุ้นน่ะ พุ้นน่ะ เห็นบ่ คิดว่ากระถินหวาน มาใกล้ๆ ผัดบ่แม่น เพราะมันคล้ายกันมากเลยจ้ะ